একটা সূর্য আমরা থাকি, এই পৃথিবী থাকি 13 লক্ষ গুণ বড়। নাস্তিকরা কয় এটা নেচার, এমনি এমনি সূর্য উদিত হয়, অস্ত যায়। আসমান খুঁজো, জমিন খুঁজো, এমন কোনো একটা সরিষার দানার শতভাগের একটা অংশ কোথাও লুকিয়ে রাখা সম্ভব নয়, যেটা আল্লাহ পাকে না দেখতে আছেন। কউক্কা সুবহান। আল্লাহর যে শান, তার বড়ত্ব, তার কুদরত, তার দয়া, মায়া। একটা সূর্য আমরা থাকি, এই পৃথিবী থাকি 13 লক্ষ গুণ বড়। নাস্তিকরা কয় এটা নেচার, এমনি এমনি সূর্য উদিত হয়, অস্ত যায়। সূর্যের চতুর্দিকে পৃথিবী ঘুরে। এক ধরনের মানুষ সূর্যরে পূজা করে, সূর্য পূজারী, নাউজুবিল্লাহ। বস্তুত এটা কিচ্ছু নয়। পৃথিবী থেকে 13 লক্ষ গুণ বড়, পৃথিবী থেকে 9 কোটি 30 লক্ষ মাইল দূরে অবস্থিত সেই সূর্য প্রতিনিয়ত, প্রতিদিন আল্লাহ রব্বুল ইজ্জতের গিয়া সেজদা অবনত হয়। কউক্কা সুবহানাল্লাহ। সূর্যর মজাল নাই আল্লাহরে সেজদা দিয়া অনুমতি না প্রার্থনা করি পরের দিন উদিত হওয়ার। সেই সূর্যটিও আল্লাহর বাধ্য, আল্লাহর হুকুমর আবর্ত পর্যন্ত। সুতরাং له ما في السماوات وما في الأرض وإن تجهر بالقول فإنه يعلم السر وأخفى। وما تحت الثرى، وما تحت الثرى। শুধু জমিনের মালিকই আল্লাহ নয়, জমিনের নিচে যা কিছু আছে, স্তরে স্তরে যা কিছু আছে, সব কিছুর মালিক হচ্ছেন আল্লাহ। এবং আল্লাহর চ্যালেঞ্জ হইতেছে, لا يخفى عليه شيء في الأرض ولا في السماء। আসমান খুঁজো, জমিন খুঁজো, এমন কোনো একটা সরিষার দানার শতভাগের একটা অংশ কোথাও লুকিয়ে রাখা সম্ভব নয়, যেটা আল্লাহ পাকে না দেখতে আছেন। কউক্কা সুবহান। আল্লাহর যে শান, তার বড়ত্ব, তার কুদরত, তার দয়া, মায়া, এহসান, এগুলা যে যত বেশি ফিকির করবে, জানবে, আল্লাহর সাথে তার আন্তরিক রুহানি সম্পর্ক, নিসবত তত বেশি কায়েম হবে। সুবহানাল্লাহ। না মানলেও আল্লাহ ছাড়বেন না আপনাকে। আমার বাবার একটা শের আছে, অত্যন্ত দার্শনিক ফিলোসফি ফুটিয়া উঠছে যে, तुम अगर छोड़ो तो है तेरा बंदा बहुत, तुमसे दूरी में खुदाया दो जहां का ख्वार। আল্লাহ, আমারে তুমি ছাড়ি দিলে তোমার কোনো অভাব নাই, তোমার বন্দা হাজার লাখো কোটি আছে, কিন্তু আমি তোমারে ছাড়ি দিলে। এক বুজুর্গ কাবা শরীফর তোয়াফ কররা, হজো গেছে। তো সবর সাথে ইয়া তাইন কইতরা, "لبيك اللهم لبيك।" তান এক ভাতিজা সাথে, সেও শুনে যে তাইন যখন লাব্বাইক কইন, তখন একটা গাইবি আওয়াজ আয়, "لا لبيك।" তাইন কইন, "আল্লাহ, আমি হাজির, তোমার জন্য আমি উপস্থিত।" আওয়াজ আয়, "না, তোমার উপস্থিতি গ্রহণযোগ্য নয়।" তো ভাতিজায় পরে জিকাইলা যে, "চাচা, আপনে প্রত্যেক বছর কষ্ট করি হজো আইন, আপনে যখন লাব্বাইক কইলা, তখন আমি হুনলাম আপনার লাব্বাইকর, হাজারো লাখো মানুষে লাব্বাইক কর, কেউরো কোনো জবাব আর না, আপনার কিন্তু লাব্বাইকর হুনলাম, লা লাব্বাইক কইয়া জবাব আইছে।" কইলা, "তুমি শুনিলিছো নি?" বলতে, "জি।" বলছে, "এটা আমি যখন আই, তখন আমি যখন লাব্বাইক কই, তখন এটার প্রত্যুত্তরে আমি শুনি। এই লা লাব্বাইকটা আজকে নতুন নয়, আমি যখন আই, তখন এটার প্রত্যুত্তর আমি শুনি।" তো তাইলে আপনে লক্ষ লক্ষ টাকা খরচ করিয়া প্রতি বছর কেনে হজো আইন? যে আই এই উদ্দেশ্যে যে যদি আমি শুনি লাব্বাইকর পরিবর্তে লা লাব্বাইক, কিন্তু আমি ও উদ্দেশ্যে আই যে রহমান রহিম, আমারে ছাড়াই দিলে তোমার কোনো ক্ষতি নাই, কিন্তু আমি তোমারে ছাড়িয়া যাইবার জাগা আর কই আছে? মুহূর্তের মধ্যে যখন লাব্বাইক উচ্চারণ করছেন, তখন আর লা লাব্বাইক নাই, লাব্বাইকরে কবুল করে নিয়েছেন আল্লাহ। তাড়াইয়া দেওয়ার পরে, না করার পরেও যখন যে বান্দা আল্লাহর লগে, এক বড় ইমাম সাহেব, তাসাউফ তরিকতর ইমাম সাহেব কইছিলা, "আল্লাহ, আমারে তুমি দুজখো দিলাইও, তোমার যদি পছন্দ হয়, তোমার ভালা লাগলে আমারে দুজখো জ্বালাইলিও, কিন্তু মালিক, আমার অন্তর থাকি তোমার মহব্বতটা ছিনাইয়া নিও না।" সুবহানাল্লাহ। তুমার মহব্বত রাখি আমারে দুজখর আগুন দি জ্বালাইলেও আমার কুনু আপত্তি নাই, কিন্তু আমি অধম থাকিয়া তুমার মহব্বতরে তুমি ছিনাইয়া নিও না।" তো আল্লাহ রাব্বুল ইজ্জত সম্পর্কে যত বেশি, অটাউ জিকরুল্লাহ। আলা বিজিকরিল্লাহি তাতমাইন্নুল কুলুব। অন্তরর প্রশান্তির মেডিসিন আল্লায় দিছইন, সেটা অইলো গি আল্লাহর ইয়াদ, আল্লাহর স্মরণ।